মর্নিং টেবলে আরো তেরা হয়ে কিনা থাকিব এনেকা আছে হলে বেশি দূর কাটি দিছে দেখেন রাতি টপি কাম করে আছে দৌড়াল পড়া মারি দিয়েছে সাথী কান এতে গাড়ি হলো বেশি থাকি ছিল এই গাড়ি কান ওলো পাঠাই দিছে আগে ফলে তো দোস্তা দোস্তা করে ছাড়িছে কইছে তো এই করে আপনি রেগে তাদি বি দেখাই দিব আর গাড়ি কান তো আই আছে দামা তো আর এতে রাস্তা বি বেশি ডর বানাই দিছে রাস্তা বি সাবি রাস্তা বি দুটা গাড়ি পাশি মহলা রাস্তা তো বানিয়ে দিছে আমি উপরে আপনি খানকে লোক পাবো উপরে আপনাকে আরও চাইনা দেখাই দিব এইটো আমি এটা ইভিনিং ইভিনিং আপডেট কারণে আপনি খানকে দিবলে আছে সেইটো কারণে ইভিনিং আপডেট কারণে আমি আহিছে আপনি খানকে দিবলে কারণে তো এটা গাড়ি খান তো ইয়াতে কারণে তো খুব প্রবলেম নাই প্রবলেমটো হয়েছে বলে তো কেএমসি ডাস্টবিনতে আছে তাতে আপনি খানকে দেখাই দিব যাই কিনা একবার তাতে লোক পাবো সাথী খান তো টু লাইনটো কমপ্লিট হয়ে যা আছে এতে গাড়ি যাবলে কারণে এতে খালি উপরে অল্প প্রবলেম থাকি আছে তো সাবি এইটি অল্প ডর করে বানাই দিছে রাস্তা ডর বানাই দিছে আর আপনি এখানে অল্প আগে দিয়ে দেখাই দিব এখানে বি কাম করে আছে তাই খান তো সাবি ওখানে পাথর খান বেশি হালিছে পাথর খান পুরো দামাদুম হালি আছে দামাদুম কাম করেছে জোজা ল্যান্ডস্লাইডে আছে এইটো জোজা ল্যান্ডস্লাইডে এখন কাম করে আছে এতিয়া আর গাড়ি খান আগে দে অলপ অলপ সারি দিয়েছে কইছে দশটা দশটা নিচিনা এটা না সারা হয়েছে উপরে প্রবলেম আছে নিয়ে কোয়াছে এই কারণে আপনি খানকে উপরে বি যাই কিনা দেখাই দিব কি কাম দামা দুম করে আছে তাইখান এ সাই দেখি সাথী খান আরও উপরে কেএমসি ডাস্টবিন দিবি আপনি খানকে দেখাবো আর গাড়ি তাতে পুরা লাইন আছে আপনি এখানে অল্প দেখাই দিব হে পুরা লাইন আছে জোজা পার করি কিনা এই হাইড্রো লাইন দে এই বাইপাস দে তাদের গাড়ি থাকি আছে মূর্তি লেকে যা রে আরে দুর্গা পূজা লেকে যা রে এই দোকান দি সে বট্টা থাকিছিল গাড়ি এই দোকান তো সব উলাই যাইছে তো আপনি হানকে আগে দিবি যাই না হাই দিবে তো গাড়ি খাদ্য আহি আছে আর মর্নিং তো এটা বা ডবল ডবল লাইন থাকিছে এটা তো খালি হয়েছে অল্প পাঠাই দিছে এটা তো বং করিছে চশমা বাইপাস ওচৰতে গাড়ী খান লাইন আছে দেই ইয়াতে পৰা লাইন হৈছে ইয়াতে পৰা পুৰা লাইন ঘূৰি কিনা আছে টাটা খান্দো ট্ৰাক খান্দো ইয়াতে পৰা লাইন আছে দেই আপুনি খান দেখি পাই আছে চাবি আমি আগে তক দেখাবলৈ কোচিছ কৰিব আগে ফালে বি দেখাই কিনা দেখাই দিব আপুনি খানকে মর্নিং তে এইটু খানতে থাকি নাই বলে তাতে লাগা গাড়ি খান এতে ছাড়িছে এইটু খানি এতে অলপ গাড়ি হয়েছে এইটু খানে তাতে আরো বং করিছে আপনি খান দেখি পা আছে আমি আগে তক যাব আপনি আগে দেখাবলে গাড়ি বি দাবি যাইছে তাতে ইয়াতে পুরা ছোট গাড়ি খান তো যাবলে দিয়ে আছে ইয়াতে পুরা আরো খালি আছে গাড়ি তো তাতে হে থাকি আছে এই কারণে আপনি খানকে আগে দে যাব এতে তো মর্নিং তে পুরা থাকিছে এই কারণে নাই হয়েছে যাইছে আগে যাই না দেখাই দিব তাতে গাড়ি খান অল্প রাখি কিনা আছে আগে ফালে কিনিকা আছে এইটো সাম লাগা আপডেট কারণে আমি যা আছে আপনি এখানে দেখাই দিব বই না আর ছোট গাড়ি খান তো চশমা পরে যা আছে এতিয়া আমি কিন্তু মন্দির লাস্ট লাইন দিবি পুরা গাড়ি থাকি যে এইটো খান সব যাই যাইছে দে গাড়ি খান এটা তো খালি চশমা লা জনসনতে বাইপাসতে অলপ থাকি আছে এইটো খান ক্লিয়ার হয়েছে বলে ছাড়িব পুরা খালি আছে ছোট গাড়ি খান তো আহি আছে তো ইয়াতে পুরা কোনবা তো আহি যা আছে নেকি একটা দুইটা তো এনেকা তো লোক পা আছে তোমার সব খালি হয়েছে দে গাড়ি তো রাস্তা তো ভালো হয়েছে নিচিনা লাগি আছে গাড়ি খান তো থাকি আছে অলপ কেএমসি ডাস্টবিন লাগা ওচরে না ডাম্পিং এরিয়াতে অলপ থাকি আছে গাড়ি খান এসকো রাস্তা মে গাড়ি খারাপ হনে সে বুলাই বহুত আচ্ছা সে গাড়ি বানাতা হ্যাঁ বল রে মিস্ত্রি জি
अब एक्सेल भी कैसा फिटिंग करता है आप लोग को दिखाऊंगा अभी हम, ये कैसा थोड़ा सफ्टिंग घुराना एक बार ड्राइवर भैया, एक बार सफ्टिंग घुराना थोड़ा सा, इसको ड्राइवर लगा हुआ है मिस्त्री भी ये काम करते करते काला हो गया है, मिस्त्री तो काला ही हो गया। थोड़ा उल्टा करो, उल्टा उल्टा थोड़ा सा बस बस होगा, उल्टा थोड़ा थोड़ा उल्टा होगा। हाँ चला गया है अभी स्पेशल मिस्त्री है। ये सब लोग फिर आया है, ये पूरा रास्ता सूख गया है और नाला भी इधर थोड़ा पत्थर भी डाल दिया है, और नाला भी बहुत अच्छा से बना दिया, अभी देखो पानी भी नाला से जा रहा है, ये नाला ऐसा दे दिया है और अभी तो आराम से चारेगा, बारिश भी नहीं गिरा है, गाड़ी तो सब पार करके वहाँ तक तो पहुँचा हुआ है। पूरा भिजा भिजा थकी छे इतना तो सूखी जाए, सब सूखी जाए और नाला हम भी तहाँ और अलग खुंदी दी और पानी जबले कारण सारी साथ साफा कर दी से सभी साथी खान बस डर कटि दी से रास्ता तो सभी अपनी खान दिखी पा से इन तक कटि दी से बस दूर पर कटि दी से इसे डर कर दी रास्ता डर काटि दी और मर्णिंग टेबले और तेरा होना थक बस दूर काटि दी से तखान के एम सी डम्पिंग एरिया तखान कम कर माटी खान इतने फेला दी आ तो गाड़ी खान जा से गाड़ी खान अपनी खान दिखी पा से पंपिंग एरिया दे इमान तो के ऐसे गाड़ी तो लाइन तो ताते तो गास डांगोर गास एकटा आसे इतु सोडे आसे इमाने आसे आरो ये पर ऊल ये थकी आज लाइन करते लाइन बना रखी आज गाड़ी खान तो अपनी हेनक तक अलग आगे भी देखा दी जाए तो और ये माटी फेका आज रास्ता भी बस डर पर खुंदी दी आज खुंद मर्णिंग और आने तो अलग तेरा हो जाए इने माटी तो गिरी थके साथी खान अपनी खान आज दिखिले और कल अलग अलग दिखे इने तो अपनी खान के अलग आगे भी देखा दी अपनी खान भिडियो तो लास्ट चाय थी पूजा लगा मूर्ति आने से दुर्गा पूजा का मूर्ति लेके आ रहा है, तीन टाटा मोबाइल आया है, तीन पिकअप से लेके आया है और पीछे में एक तो आ रहा है तो एक तो है और ये दो तीन यहाँ में आगे आ रहा है का मूर्ति लेके जा रहा है दुर्गा पूजा का, ये युद्धा से लेके आया युद्धा टाटा मोबाइल से, पार करी कि ना ये के एम सी डस्टबिन लेस लाइट तो पार करी कि ना ये गाड़ी खान रखी आज साठी खान ये अलग पीछे साम दे तो सब ऊल् जाए खान तो पार हो जा ये पूरा पार हो कि ये रखी आज गाड़ी खान इन्हें को ना ये रखी आज तो अपनी खान के और अलग आगे जाए कि ना कम कर जगह और देखा दी रोल पूरा मारि दी और साथ लाठी खान लगे दी आज गाड़ी खान सैड ना जाने गाड़ी खान ना पलाबले टान जगह दे जाने इफाले तो नरम आसे ये तो लगे और लेबलिंग कर दिए रोल कर दिए
ৰাতি টকি কাম কৰি আছে দৌৰাৰ পৰা মাৰি দি আছে প্লেন কৰি দি আছে পুরা দেখা দিছে আর ভিডিও তো ইয়াতে পুরা হ্যাঁ এন করে দিব আর নতুন ভিডিওতে লগ পাব আপনি হানকে আপডেট দি থাকিব কিনিকা আছে কিনিকা নাই রাস্তা খান বি তো এটা গাড়ি খান অল্প যাবলে আছে গাড়ি লোক তো তো নেক্সট ভিডিওতে লগ পাব সাথী খান তো সব মানুষ খানে বা বাই বুঝতো এটা এটা টাটা তো ওলাই যা আছে রাতে কি হয়েছে বাল বাকি না দেখে বাস যাত্রা ঘুরে আছে এটা রাস্তা বানাই কি না ছাড়িয়া তো ওলাই যা আছে গাড়ি খান তো